पतला चुटकदे हंजू अख मेरी फिर भी रोई ना पतला चुटकदे हंजू अख मेरी फिर भी रोई ना ऐसी प्रीत लाले रब्बा जैसी होर कदे होई ना तेरे जान का मैं बाद एक दिन सोई ना पूरा शहर बेगाना मेरा कोई ना फिर प्रीत किसे दे नाल कदे होई ना ज़माना ज़ालिम तां वी रोई ना सारे रंग वेख ले हुण कोई डर नहीं जांदी रहू आशिकी है कदे ना मरनी चाहे तुरदी रवां मिलना वी धरनी कोई ना इत्थे दिल दियां दस जान सारियां विसर गईयां खड़े পলাইছে বলে ই নিয়ে বাবা নিয়ে গুটি নিয়ে ভাই কর ভাই কর ভাই কর তোর মাইরে সুদি আমি ছালে লাড় জলা ভাই ওর ভাই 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 লোক তো ভাই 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 খাদি ছালে ভাই এই কি রইল মই সর এই ছালা বড় ছালা ধর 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 তোর পকেটে ভাই কর তুই ভাই কর আতে ভাই কর আতে ভাই কর এই হলো পকেটে বামা দেখো পকেটে ভাই কর শালা মারি শালা আচ্ছা ভাই কর আগে ভাই কর পকেটে কি দেখি এটা ভাই কর এটা খোল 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 এটা কি খোল খোল বাবা নাকি গাজা দেখো না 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 দেই রাখ রাখ কথা কইছ না এটা কি তামক গাজা গাজা ব্রাহ্মণকান্দা গ্রামে মাদক মুক্ত হবে এজন্য আমরা যারা মাদক কারবারি আছে তাদেরকে বাড়ি বাড়ি যে হুঁশিয়ার করতেছি ব্রাহ্মণকান্দা গ্রামে কোনো মাদক চলবে না। ঠিক আছে।